ডাকু ভাই, ও ডাকু ভাই, ও ডাকু ভাই। টাকু ভাই মারাস কিতা রে? টাকু ভাই মারাস কিতা? টাকু ভাই কিতা আগর টাকু ভাই রইছইন নি? চেয়ারম্যান ক, চেয়ারম্যান। আগে থাকি ডাকিয়া আইছি, গতিকে টাকু ভাই কইছি, পাপ করছি না, এখন ডাকিলিছি। কিতা ডাকিলিছ? রাস্তে রাস্তে আইয়া বার করিয়ার আপনারে, আমরার সর্বনাশ করিলিছে তুমার নাতিয়ে, অউ সাগরকে। কিতা করছে? অতদিন থাকি মাতিয়ার না, তুমার প্রভাব বেশি, গুষ্টিগাড়া বড়, গতিকে মাতিয়ার না। আমার চাচা বিদেশ থাকইন, 2 বছর থাকি আমরার চাচা ঘরর বইন করি আমরা স্কুলো দেই, আনি নেই, আমিও নেই, আমার বইনে ভাই ওকে আনিয়া দেই স্কুলো। আজকে ওলা আগুয়ে বাতাইছে, আপনি তুমার নাতি সাগরে আমার বইন বাগাই দিয়া গেছে। 2 বছর থাকি চাচা, টাকু ভাই কইতাম কিতা? ফিরিয়া টাকু ভাই কয়। আল্লাহ বরদাস্ত করতো না। আর বলান মাতিস না, বলান মাতিস না, হুনাইস না, হরি যা আমার আগে থাকি। হুদালা বুলে আমার নাতিগুর উপরে বদনাম তুলরায় তুমরার, তুমরার নিয়ত বালা নায়। হকল দিন তুমরা অতা করো। খালি আমি তুলিয়ার না টাকু ভাই, ইলা সময় আইবো, আস্তা এলাকায় তুলবো, হুনবা, আগে তো আস্তে তুমার নাতি গেছে হবো, আর আমার বুঝা বিচার যেলা ভাই, আমার কিলা জিও হইতো, আমার মান সম্মান। আরে টাকু ভাই। ওই হুনাইস না, হুন, হুনাইস না। আমার নাতিয়ে যুদি তোর ইগু বাগাইয়া আনলো, তে ইগু খানো আমার ঘরো তো দেখতাম অনে তো। চাচা বিদেশ থাকি হুনলে কিতা হইতো? চাচা শিক্ষিত বিদেশ। এটা কিতা? হট, তোর আল্লার দোয়াই বার হুনাইস না আমার সামনে যাগি, হরি যা কইছি। আল্লাহ বিচার করবো, আইজ পরে আর 2 দিন বাদে পরে আল্লাহ বিচার করবো। হরি যা, হরি যা, আমার আগে থাকি হরি যা, হরি যা। আইজ কাইল, কাইল দ্বারস্থ। আইন, তোর আইন, তোর আইনে কিতা করতো রে মোর? এক নাতির যাও। চিন্তা কর ডাইনি। কানো রে? ও জাগর। আরে মগজে উঠে যাবো, বাইরে যাবো, বাইরে, বাইরে। আস্তে আস্তে। হ্যাঁ। ও মালর নেশা নাই বে, কিতা মাল আনছো? আরে, ডুপ্লিকেট দিলাইছে। ল, খা মন মতো, জমর আনি খাইলা। আই কিতা মাল, নেশা পাইলাম না। কানো রে? ও সাগর। সাগর কানো রে? দাদা, এটা কিতা বে? এটা কিতা? কই? আতো, আতো। জবাব দে, জবাব দে। ও ভাই, আয়, আয়, দৌড়ে আয়। যা। দেখো, দাদা, এটা কিতা? ওই, মোরে টান দে, ভাই, টান দে। টান দে। দাদা, এটা কিতা? আইছে। মাতিস না, মাতিস না, মুখ বন্ধ রাখবি, বুঝছো তো? মুখ বন্ধ রাখবি। কিতা? কিতা রে? আসসালামু আলাইকুম। আলাইকুম সালাম। তুমরা কি? এই জিবা কিতা রে? তুমরা কিতা কামু বলাইছত নি? চউখে দেখরে না নি? কিতা লাইট আলা? তুমরা কিতা কানো কামু বলাইছো নি? কাম আমি পাইতে দাদা। বাড়ি যেন ঘুমাই আসলাম, বেশি ঘুমাই গেছি গিয়া। ও অর্কেস্ট্রা দেখছি তারা লইয়া, দুই বন্ধু মিলছি দাদা। ঘুমে বালা, কও কিতা? এই ইতা তো ঘুমর ভাব নায় রে, ইতা তো ঘুমর ভাব নায়। কিতা করিয়া আইছো দুইওগে অখান কও। তারা না গো, আমরা কিতা ঘুমাইলাম না রে? ও, কালকে ঘুমাইলাম। আল্লাহ, দই দে। ও বাবা, ওগুলো ধর। যেমনে বাড়ি মারমু লাঠি দি পড়ি ভিতরে নু জুইতে যাও বাস না। এই, সিধা হয়ে বাবা জানে, রাখ না দিমু। কিতার লাগি ডাকছো? এই। দাদা কইবা। ওই, মাতিস না। আল্লাহ দই দে। ওই, কাল অর্কেস্ট্রা তো আমার লগে কিন্তু তুমি বেশি বাড়াবাড়ি করছো। দে, আমি তো বড় ভাই কিন্তু। বাপ রে, দাদার সামনে। কুন্তা বন্ধ করবায় নি তুমরা, কুন্তা কইতে দিবায় নি মোরে? চুপ দাদা, সব চুপ। তুমরা চুপ, চুপ, চুপ। এই উবা, তুমরা কিতা অউ উবর গাঁওর বশিরর ফুড়িগুরে বাগাইয়া বুলে আনিলিছত তুই? ওই দাদা, গেছে। চুপ। ও, না, না, অর্কেস্ট্রা দাদা, অর্কেস্ট্রা দেখছি, দুইটায় আইছি। এই তুমরারে নু রাইত নু আমি দোকানো দিলাম রে বিড়ি আনা, তে তুই কোন বালা কানো গেলে? আল্লাহ দুয়াই দে। খুব সুন্দর দাদা লাগছে। এই বলা না, যাও, কর দে, ওগু যাও, যা ঘুমাও গি যাও, যা ঘুমাও গি যাও। আসসালামু আলাইকুম। দাদা, সালাম। ওই যে, ওই যে, ওই যে, আর সালামর কাম নাই, পড়ি দিতে। না, দাদা। হি বায় কানো, হি বায় কানো, হি বায় দি তোর খেগুরে সালাম করো। দাদা, চা খাইছো নি? ও কাপ গুনে, কাপ গুনে, বিয়ান থাকি ওগুনে ওরা নাই। হবে। ও, চা খাইছো নি? আমরা চা খাইলাম দেখলাই নি না, হুমার যা তো কোন কাম বলাইছইন কিবা। কানো গো মাই, চা অই গেছে নি? আনো রে গো মাই, চা উঠাইতে আনো। জি আব্বা। মাই, আল্লায় তুমার ভালা করউক। বাবার তলে যত মেহনত করলায়, চা উঠাইনো বড় সুন্দর অইছে। আর কাইলকু গছ বেটারে কইলাম আইতা, তুরা সমাজর গপ গাপ করমু, নিজরও দুখ থাকি সুখ আইছে, আল্লায় দিলে আস্তে আস্তে ফুয়া দুগু পড়াই শুনাইয়া বিদেশ দিছলাম। আল্লাহ, আরো এক ফুড়ি এগু যে সমাজো জন্মগ্রহণ করাইছি ফুড়ি, সমাজ কুলাঙ্গার সমাজ লইয়া নিজর ফুড়ি বাগনি পরিবেশর বায় বাতি তার ইজ্জত রক্ষা করিয়া কিলা চলতাম। ও এক টাকুবাইর নাতি কয়গু, ভালোর গুদা সাগর, হে আল্লাহ, আস্তা দুনিয়া সাগর। ও স্যার। ও, আউক্কা। আসসালামু আলাইকুম। ভালা আছইন স্যার? মাগো, আরেক কাপ চা দেও। চা ও মাত্র খাইয়া আইছি। তোমার ভাই এখন আইছইন। ভাতে আর চা একলগে মারিছি আইজ। চা খাইতা না? না, না, ও মাত্র খাইয়া আইয়া। ও মা, তে লাগতো না, তোমার ভাই মনে হয় খাইয়া আইছইন চাও। আচ্ছা। কিতা কররা? আইছো, আল্লাহ সুখী করলো। ফুয়া দুগু কুনু সুরত পড়াই শুড়াইয়া বিদেশ দিছলাম, পুরা পড়াইতাম পারছি না। আরো এক ফুড়ি এগু লইয়া, আপনাইনতর ছোট বইন, পড়াশোনাত বড় খিয়ালি। পড়াইলাম না, মানে, অত খিয়ালি ফুড়িটা। না, না, পড়াও। ফুড়ি খিয়ালে থাকে। কান্দিয়া মরি যায়, একবার কইলাম বন্ধ করাইতাম। আর স্কুলর মাস্টর অকলেও বাদ দেইন না। এক স্যার আমার বাড়িত আইন, আমার ফুড়ির প্রশংসা, মার্ক ভালা পায়, তান তানর স্কুলর সম্মান বাড়িতো, আমার সম্মান বাড়িতো, এলাকার সম্মান বাড়িতো। ও তাইন তাইন ও চিন্তাধারা আমার ফুড়ির উপরে। আর সমাজ, এ আল্লাহ, সমাজ নষ্ট করিল। আপনে চিনইন নি ও যেন ঠাকুরের নাতি সাগর? ও, এটা চিনছি বলতে আমি কিছু ও যেন এলাকাত ঘুরাঘুরি করছি, আরো মাত কথা কিছু শুনছি। ইস, আমি এক নিফিতি মানুষর দায় মাতিছি না, কুনু সুরত হুরুতাও বিদেশ দিলাইছি। আর এবলা আর না মাতিয়া পারিয়ার না, পয়লা আপনারে কইলাম। না, আমি আরো কিছু মাত হুনছি, হুনলেও আমি তেমন বিশ্বাস উশ্বাস করছি না। আমি আর ও বয়স, আপনার কাছে আইয়া আমি ও অবস্থার উপরে আমার ফুড়ি লই আমি স্কুলো যাই, ফোন করি, কুটিমুটি মোবাইল এগু আছে, ফুয়ায় ফাটাইয়া দিছিল পয়সা লই। স্যারর গেছে ফোন করি, ছুটি দিলাইতরা নি, গিয়া আনি। খালি নিজর আয়োজত। এখন আমার ইগুর আয়োজত আল্লায় দিলে বাঁচাইলিছি, মোটামুটি মেট্রিক ফেট্রিক পাস করি আছে। সমাজ নষ্ট করিলিতরা, ইতা দেখো না নি। মানষর ফুড়ি বাগনি স্কুল কলেজো দেওয়া বন্ধের উপক্রম। বন্ধ করিলিবা। সমাজ তো একলা তো ঠিক করা যাইতো না। আর সবর তো সাহায্য সহযোগিতা লাগে। আপনাইনতর তো গোষ্ঠীগাড়া বড় আছলো, এরার গোষ্ঠীগাড়া বড়, আমরা কিমান মাততাম পারলাম না। আপনারা প্রভাবশালী মানুষ আছো, না, কিছু সব কাম খালি গোষ্ঠী হয় না, বুঝছো নি? কিছু সমাজর সব ধরনের মানুষ লাগে, বুঝাইছো নি? এই ধরনের এই যে এটা মাত কথা হুনিয়ার, এটা আসলে যে ফুড়িন বাগনির খালি স্কুলে দি না, যে কোনো জায়গায় তারা যাইতে হইলে একটা জিনিসও তারা তো নিরাপত্তার তো দরকার। তোমার মাত আটকাইয়া কই, তুমি বাদ দিও যা, ফুয়ার সমান ফুয়া। আমার ফুয়াইন বিদেশ থাকইন, আমি মরলে করারও দরকার তুমি তাই। কিন্তু ইতা কিছু শরমর মাতও মাতিলিয়ার বাতি অইয়া। এরার রেপ, ধর্ষণ কইন, কেউ রেপ কইন, ও ফেন্সিডিলর কারবার, গাঞ্জা খাবা, মদ খাবা, হে মালিক, ও কুনু গিয়ে গরু দুগু দেতে ইগুন বাড়ি ইয়া হুদা আনিয়া ও ভাই ত্রিপুরা থা করিলাই না, নাইলে ত্রিপুরা থেকে, অর্থাৎ খালি মানষর নায় নষ্ট। কুনু গুয়ারে হুনবায় পয়লা নিছইন বাগাইয়া, বাদে হুনবায় ইগু বাড়ি, হুনা যায় ইগু আনিয়া দিলাইছইন, ইগুরে বুলে নিছলা খানো ও ভাই বাজার উজার আট করতা। ইতা আর ইয়ার আপনার লগে মাথা দাম না অত, তা আর ইয়ার ও তুরা চিন্তাধারা করউক্কা। ওই সমাজটা, বিশেষ করি আমরার গ্রামটা নষ্ট অই গেল। ও নেট দেখি দেখি, ইয়া আল্লাহ। ইটা খালি আমরার সমাজ, প্রায় সমাজো ই ধরনর আছে, প্রায় জাগাত দেখছো। ইটা খালি যে আমরা ই কারণে, ইটা সমাজরে কিলা সুস্থ করা যায়, ওখানটা আটি আটি ঘরে ঘরে যাও, মা বাপরে গিয়া বুঝাও, প্রেম করা বাদ দিতা, ও প্রেমে সারা শেষ। অত উঁচা অইলো ফুয়া মোবাইল লইয়া দেবা, অত উঁচা অইলো ফুড়ি নেটর মোবাইল লইয়া দেবা, ইগুনো বেনেট আনটি বেগো থোয়া, ও ইতা থাবু ইতা দেখে ইতা নষ্ট। ইটা কিছু আছে আমি কই, আমরা সমাজ খালি সমাজরে কইতা, কিছু মানুষ আছে তারা গার্জিয়ান ঠিক না, 2-4 টেকা রুজি করিলিল, দেওয়া কানে দি এগু, ওবা এগু, এর বাদে চুল কাটা, তা গার্জিয়ানটা ঠিক না অইলে নানি, হুরুতা নষ্ট অইন না। মনে করইন 200-400 খাবাইলার আমারে, আর সমাজো দেশে তা করো, ইটা সমাজে দেখইন না। নে ফুড়ি বাগনি আনতা নি, চিনাইয়া আনতা, কিরকম আনলে ইজ্জত অইবো, কিরকম না, ইটা তো তারা গার্জিয়ান ঠিকাইয়া দের। গার্জিয়ান যে সময় সচেতন অইছে না, অত সময় হুরুতা সচেতন অইছে না। গার্জিয়ান ঠিক করা লাগবো। ওটা লাগি আমি কইছি, স্যার লগে বেশ মাতিয়া লাভ নাই। ইটা বুঝাই না নি, মালো আরাম নাই। কিতা আরাম পাইতে? এখনকুর মালও সারা 2 নম্বরি, বুঝছো নি? ইতা আগর অরিজিনাল মাল কিচ্ছু নাই। আর গার্জিয়ান অকলর যন্ত্রণায় খাইবার হিম্মতও নাই। দুইটা আনছিলাম। এরে, কালকু দেখো, ফুড়ি আনলাম। মজা অইছে কালকে অর্কেস্ট্রা। আনতে, আনতে, আনতে। বাহ। আইজ চলি যাইমু। আর একটা পাঙ্গা লাগাইমু আমরা। আচ্ছা, যাই। ও বাবা, আইমু। কিতা কইলে নু, কিতা দিতে আমারে কইলে? বালা কিতা আছে? আমার সোনার ময়না পাখি। তবে দেখি আগে দেখি, ফটো উঠো নি? ফটো? দেখ, পড়তে পারবে নি তুই? ও কোন ভাবি? কোন ও না রে কানা, আর লেখানি আছে, ওখান দেখ তুকাইয়া। আমি তো মাকে ইনো বে ভালোবাসার চিঠি, ইখান কিতা লেখা? ও ভাই হুন, কিতা ইখান, কিতা অইছে ব্যাপার ও চাই? আগে চউখটান দে, বাদে তোরে সব বুঝাইয়া কইয়ার। এ? আখি নি বে ইগু? এই রে আখি রে। ইখানো লেখা আছে আখি। ডাক দিছে কিতা জানোস নি? তার প্রেমপত্র। আমার ব্রেইন যে লইছে না তো, এত লম্বা চিঠি, আমার বহুত ভালোবাসা, প্রেম প্রীতি করছি। আচ্ছা, বুঝছি, এখন এক কাম করি, এখন তো ইগু আনার মানে অইলো গিয়া, কাম তো অইছে, হাত মিলা, হাত মিলা, হাত মিলা, কাম করমু। 100% করবি। আখি, তোমায় আমি দেবো পাখি। যে গুণে বন্ধুরে পাবো, সে গুণ আমার নাই গো। এ বন্ধু, বন্ধু, ওই যে। ওই, তোমরা ইনো কিতা করো বে? তোরে কিতা কইয়া করা লাগবো নি, কিতা করমু? কইয়া করা লাগবো না নি? যা বেটা, কইতে আইছে ফালতু। হুন, তোমরা যে চালচলন সমাজো কররায়, আমি বহুত জাগাত হুনিয়ার। দেখছো নি? তোমরা এমন সমাজর কুনু বালা কাম তোমরা চকুত লাগে না, যত নোংরা কাম, ওটা সমাজো কররায়। ও না আসিস না। মানষর বেটি বাগনি ন, তোমরা জিও কররায়, কিডন্যাপ কররায়, এর বাদে তোমরা আরো সমাজো যেন ড্রাগস, মদ, এই সেই তোমরা আরম্ভ করছো। সমাজ? তোমরা অশিক্ষিত অকলে সমাজ বুঝাইবা নি, কি বস্তু সমাজ? সমাজ বিজ্ঞান সব শেষ। বুঝছো নি? ওই, অশিক্ষিত। পাগল আছে। আইজ থাকি 25 বছর আগে যে সময় আমার বয়স, নিরীহ মানুষ আসলে কোথেকে মাতেন না। ওন, 25 বছর আগে যে সময় আমার বইন পানিত পড়িয়া মরছিল, ছোট বাচ্চা আছিল, কই আছলো তোর সমাজ? ওন, বুঝবাইবে একদিন। ও মনাফর বইন ওগু তোমরা জিও করছো, ওগুলো ছিনিমিনি কররায় না নি? মাফ পাইবায় তোমরা রে, হুন। তোমরা ওটা কেস অইছে, ইখান চিন্তা কররায় নি? কেস? বুঝছো? কেস অইলো, থানা পুলিশ ইতা আমরা আতর ময়লা রে। আতর ময়লা। আর ও যেন গ্রামো ধরেন ইতা, ইতা তো ফুড়িন স্কুলো যাইরা। ইতা তো সারা আমরা। মাফ পাইবে রে, কুত্তা মরা মরবে তুই। তোমরা কুত্তা মরা মরবায়। তোমরা এমন সমাজর কাম কররায়। ওরাই দে, ওরাই দে, আনা ফুতাই দিমু। গলা চাবাইয়া তোরা কথা ক, বুঝ। ওই দেখ বেটার গাড়ি। আইজ এক সপ্তাহ থাকি ফর দিয়ার, বুঝছত নি? আমরার পারলো ই এলাকাত অন্তত পক্ষে সাগর আর নদী বাদে দ্বিতীয় কোনো মাই কা লাভ নেহি হে। এক কথা হুন, আমি বশির আর মনাফ নায়, তুমরা ইখান ইরাদ রাখিলিও। আমি তুমরারে কতখান নিয়া পৌঁছাইতে পারি, ইখান ইরাদ রাখি তুমরা। আমিও আইজ কইয়া দিয়া দেখি তুমরারে। দেখে নেব তোকে। আবো সমাজ সচেতন অই যাও, বালা অই যাও। আর নাইলে তুমরারে ওই যে পুলিশে দেখাইছি, তুমরারে টান সাগর। কুত্তা মারা মরবা। হ্যাঁ, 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 হ্যাঁ। মাফ পাইবা তুমরা। দেশো কি বস্তু তুমরা বুঝাইছো না, ও তোমাকে ধ্বংস করতে। মূর্খ। যা, যা, যা। ওগুলো রাত মারি দিই। ওই, মাস্টারমাইন্ড হিসাবে কিন্তু আমি থাকতে পারি না, আমার পার্সোনালি কিছু অসুবিধা আছে, বুঝলে? আচ্ছা, ঠিক আছে, তো অত আটাও। মোটটা অফ করে দিল শালার পুতে। চল যাই গিয়া। চল। ওই, ওই, ও তুমি পাইবে। বেশি খাইলিছি না কিতা? সকালে খালি পেটো খাইছি। অখন বকলা রাই দে। বাহ, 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 বাহ। চোখ অন্ধকার করিয়া। বশিররে খবর দিলাম কুন বালা, আইতো করি নাম নাই। সালাম আলাইকুম। আলাইকুম সালাম। বাড়িত নি? আইও, আইও, বাদে। আও। কিতা বড় আর্জেন্ট খবর দিলা? বও, যা, বও। না, বওয়া লাগতো না। ওই বও, আপনে খবর করছইন। হ্যাঁ। বও আইয়া মে, বও আইয়া, না বইলে কিলা গপ করতাম? আর বই দিয়া। আল্লাহ ভরসা। হুনো মে, তুমারে খবর করলাম অতার লাগি। তুমার যে ফুড়ি এগু আছে না নি, লড়াচড়া করো কি মে, নিরাই বও না। ও, কিতা কইবা? জোর করে। তুমার যে ফুড়ি এগু আছে না নি, অগু মোর নাতির লগে দিতায়, আল্লার হুকুম অইলে লইয়া আইতাম। আল্লায় যেবা করইন। সকালে মাত পাইলা, চেয়ারম্যান। ও মে, কিতা অইছে মে? জি না, থুড়া একটু চিন্তা করলাম ব্যাপারটা। চিন্তার কিতা আছে ইনো? চেয়ারম্যানর নাতির লগে তুমার ফুড়ি দিতায়। ও। কিতা মনো কররায় তুমি? ইগু তো আমরার লাখান মানষর লাগি এক তকদিরর ব্যাপার। অখানউ কইয়ার। কিন্তু নিজর ফুয়া তো বিদেশ, আর ফুড়িগু বড় খেয়ালি আছলো, পড়াইয়ার। আর বয়স একবারে কম রইছে। তারার লগে থুড়া বুঝাপড়া করিয়া। ফুয়াইন্তর লগে কিতা বুঝতায় মে? তুমি দুনিয়াত থাকতে ফুয়াইন আবার কিতা? ফুয়াইন কিতা? আর ফুড়ির বয়স কত অইছে? চেয়ারম্যান সাব, আপনারে কই, বর্তমান আমরা কুনু সুরত আমরা দিন গুজারিয়া যাই আর কি, ভবিষ্যতে একটা প্রজন্ম, ইটা যুব সমাজর উপরে নির্ভর করে। তারা বুঝবাইবা সমাজ, ওই যুব সমাজে সমাজ ধ্বংস করে, আবার যুব সমাজে সমাজরে রঙিন করিয়া তুলতে পারে। বুঝর উপরে নির্ভর করবো। আমরা মা বাপ অকলে যুদি তারারে একটু গুরুত্ব দেই, তারার লগে বুঝাপড়া করি, তে তারারও জীবনটা সুখের সুন্দর অইবো। আল্লার দুয়াই বা, তুমি জিতা থাকতে তুমার ফুয়াইন্তে কিতা করতা বে, তুমার ফুড়ি বিয়া দিতায় তুমি। সরকারি কিছু আইনও তো আছে, ফুড়িগুর 14 বছর 7 মাস 8 দিন অইছে। 14 বছর অইলে কিতা অইছে? 14 বছর মানুষ 11 বছর ফুড়িন বিয়া দিলাইতরা। আর তুমি কিতা আমার বাড়ির লাখান জাগা এখান পাইবায় নি অলা? পাইবায় নি অলা? আমার কিতা 10 গুনি আর 15 গুনি, দুই নাতির চাও, এর মাঝে বড়গুর লগে কইয়ার তুমার ফুড়ি আনতাম। অতার লাগিউ তো কইয়ার, আপনার মুখ থাকি যে মাত হুনছি, ইটা তো আমরার কপালর ব্যাপার। কি অইলো? ফুয়াইন্তর মাত মাতো কি তুমি? ফুয়াইন্তর মাত মাতো কি মে? ইটা বাস্তবে রূপ দেওয়া যাইতো নায়। সরকার আছে, আইন আছে, আদালত আছে, একটা বয়সর মাপ কাঠি আছে। সরকার আমারে দেখাও নি। আমি চেয়ারম্যান, ইবাজুরি গাঁওর চেয়ারম্যান, তুমি জানো নি ইতা? জানো নি? সরকার আমার দেবো। সরকার আর আইন মারাও। তো, আপনে যে কিছু গরম অইয়া মাতিতরা। তে মাতিতাম না নি মে, তুমি জিতা থাকতে তুমি তুমার ফুয়াইন্তরে মুরব্বি বানাইলিতায় যাইতরায়। আমি তো তারার লগে বুঝাপড়া করি আপনারে কইলাম। বুঝাপড়া, ইনো বুঝাপড়ার কুন্তা নাই। আমার নাতিয়ে 10টা নায়, পাঁচটা নায়, এক ফুড়ি পছন্দ করছে তুমার ফুড়ি। এর মাঝে আমার গেছে চাই হনা কুন্তা, সারা জীবনে খিয়াল করছে বিয়া এখান করতো, ফুড়ি এগু পছন্দ করছে। তুমি যেছা তা করো, যেছা করলে বুঝাও, তুমার ফুয়াইন্তর লগে মানো। আমরা আল্লার হাওলা আগামী হাপ্তাত আইয়ার। আপনার ই মাত কথা তাই কইয়া, আমার ফুয়াইন রাজি অইলেও মনে হয় অইতো না। কিতা অইতো? কারণ আপনার বুড়া বয়সো যখন অতটুক মানষর লগে মাত কথা। কিতা মাত কথা? মাত কথা কিতা? বুড়া অইলাম করি কিতা অইলো বে? বুড়া অইলে কিতা অইলো? তুমি কিতা আমারে কিতা ইজ্জত কম দেও নি, দাম কম দেও নি? বুড়া অইলে আমার কিতা ইজ্জত কমি গেছে নি? ইজ্জত দিলাম করিউ তো আইলাম আপনার বাড়িত। ইতা মাতে তো আপনে যাইতা আসলো আমার বাড়িত। ইজ্জত দিয়া তো আইলাম। আইয়া হুনি তো উল্টা। তোমার কিতা মনে হয়? আচ্ছা, তোমার কিতা মনে হয়? তোমার অউ ফুড়ি অগুর লাগি, ডেমরা ফুড়ি অগুর লাগি আমি যাইমু গি নি তোমার বাড়ি? তোমার বাড়ি যাইমু গি নি? আমার এগু ডেমরা ফুড়ি অয়, এগুই আপনার নাতির লগে আনবার। আমার নাতিয়ে পছন্দ করিলিছে মে, পছন্দ করিলিছে তে কিতা করতাম? আর আমি আর কুনুগু মানে না। কইলাম তারে অউ বাড়ির বুলে, অউ মজনুর ফুড়ি অগু, অগু লইয়া আয়। সুন্দর সুন্দর আছে, পড়াশুনাও আছে। ইবার কিতা বিএ পাস না কিতা পাস করিলিছে। কইলাম বুলে অগুয়া লইয়া আয়। ইতা না, ইতা না। উঠি, চেয়ারম্যান সাব, আমি যাই। কিতা উঠি? আমি কিতা বুঝ পাইলাম তোমার গেছ থাকি? আপনে এখন চেয়ারম্যান মানুষ, আপনার মাত কথা থাকি আমি বুঝ পাইলিলাম অনেক কিছু, আমার মাত কথা থাকি তুমি কি বুঝো না কিছু? যাই, আসসালামু আলাইকুম। আলাইকুম সালাম, যাও, সামনের হাপ্তাত আইমু আমরা, আল্লাহ ভরসা। আইও। সামনের শুক্রবারে আইমু। ফুড়ি ঘুরে স্কুল কলেজো দিও না। আল্লাহ যেবা করে। সাগর কানো রে? ও সাগর, কানো রে? ও সাগর। আল্লাহ দুয়াই বা। কিতা বাবা? কিতা অইছে? তোরে ডাকিছি নি? এই তোরে ডাকিছি, সাগর কানো? সাগর কইলাম তে নদী আইলো বার লইয়া। কিতা? ও, আমি তো সাগরর জেরক্স কপি এলাম দাদা। আচ্ছা, আর সাগর। আল্লাহ দুয়াই বা, কিতা যে করইন দুইটায় আর দাদা দি। কানো রে? ও ভাই, আয় চাই। ইতা কিতা অবস্থা তোর? কিতা অবস্থা? কিতা অইছে? ও, শাওলা কানো গেছে রে? কেমনে বাড়ি বানু এবং ফাঁসা ভাঙ্গিলিমু। সার কর দিতা দে। কিতা অইছে কও? আমার বিয়ার বাদে কিতা অইলো? বসিরে না করে তার ফুড়ি দিত নায়। হ্যাঁ? বসিরে না করছে, তার ফুড়ি দিত নায়। কিডন্যাপ না করিলিমু। গলান মাত মাতিস না, গলান মাতিস না। তোরে কইছি কতবার বুলে হউ, ফুবর গাঁওর মজনুর ফুড়ি অগু লইয়া আয়। ইগু শিক্ষিত আছে, আল্লাহ দিলে ইবার বিএ পাস না কিতা পাস করছে। শিক্ষিত দিয়া আমি কিতা করতাম? ইগু দেখতে হুনতে কিতা বাদ নি নেই ইগু। जिस पे दिल आता है उसको मैं बुला लेता हूँ मेरा घर। ইতা কিতা কস? ইতা সিন্ধি। কিতা? হিন্দি। আমি আরো কই সিন্নি কিতা কস? সিন্নি দি কিতা করবে? দিত না বসিরে তার ফুড়ি। বেটা না করছে, দিত কিলা? কাসবত বালা নি? বেল 12টা পর্যন্ত ঘুমাইতরায়। ইগু কিতা? ই জারে ইগু কিতা? ইগু সব সময় তোর লগে থাকা লাগে নি? ইগু তোর লাং নি ইগু? জাগির। জাগির কিতা? জাগির কিতা? তার বাড়ি ঘর নাই নি? পড়ি রইছে ন রাজা, ঠাকুরবাড়ি টালিত। উগার খালি করতা। আমি কাম বলাই দিলে আটাইতে পারতায় নায়। কিতা কাম বলাই দিতে? তোরে কইছি যদি ফুবর গাঁওর মজনুর ফুড়ি আনতে, বলান মাত না। শব্দে বলান মাতিস না। মজনুর ফুড়ি, মজনুর ফুড়ি দিয়া আমি কিতা করতাম? আমার বসিরর ফুড়ি লাগে, মজনুর ফুড়ির কোনো দরকার নাই। আমি কাম বলাইমু, সমালিও। বলান মাতিস না, দাগি, দাগি ঘরর ভিতরে। আরো তোর দেড়েঙ্গ। ওই দেখো বা সালাম কানো করে, ফাও কানো আর সালাম কানো। আল্লাহ দুয়াই বা হারছে উষ্টা খাইয়া। जीता था जिसके लिए उससे मैं बदल जाऊं। আল্লাহ দুয়াই দে বা কিতা কয়। নষ্ট করলো আমার দে। আর আরো দেখলাম সান্ডা মারা বেটা এগু। ইগু তার বাড়ি ঘর কই যাবো না তাকে তার লগে। কিতা যে করন দইও গিয়ে সারা রাইত হজাগা, রাত দিনও 12টা পর্যন্ত ঘুমাই। কিতা করে বে, স্কুল ইখান ছুটি অয় না নি? আইজ না পাইবো বসিরে, তার ফুড়ি নিয়া। আইজ দেখি কিলা স্কুল থাকি যায়, বসিরে আইবার আগে তার ফুড়ি নিমু, মাফ পাইবো। কিতা করে? এগু আমার লগর এগু আয় নাকি, কিতা করে? এই রে বা, ছুটি অই যিবো। আইছো নি? মাতিও না। কিতা খবর? বিদায় গো। আইজ ফুড়ি নিয়া বাগে নিবি। নিয়া বসিরে মাফ পাইবো। চিনছে না আমারে আবু। বাগে নিতে গিয়া? তুমি মাতিও না কিচ্ছু। স্কুল নানি, হুরুতা একদম কম আর। এখন বসির আর না, তার ফুড়ি নিতো আর আমরা বাদে নিবি। ভাই, ভাই। আর দেরি ভাই, হুন। পুরা একটা ভাবতে দে। কাজটা যখন করবে, প্ল্যানটা রাইট। ও, নাইকল বাগানো নিয়া রাখমু তানে। ইয়েস। আর সারা রাইত তোমার অগ্রেসটা রইবে ভাই। আও। ঠিক আছে। ভাই আও, ভাই আও, মোর লগে আও। ওই, ওই তো মারা গেছে। মরি গেছে? মরি গেছে। পাও ঠিক করে দিও, পাও দেখা যাচ্ছে। পাও দেখা যাচ্ছে। থাক না, মারা থাক। খবরদার, মার যাতে আউট না হয়। আপনে স্টাফ নিয়া তাড়াতাড়ি আইন, একটা লাশ দেখিয়া নদীর ধারো ফালাই। আমার ফুড়ি মরছে আর আপনারা অনো বইয়া থাকতা না, আমি 3 দিন। ধরো রে, বসিরে ধরো। কান্দিও না রে, বসির ভাই, কান্দিও না। কারণ নারী হত্যাকারী।